హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రావణీస్ ఇండియన్ కిచెన్. ఈరోజు స్పెషల్ హైదరాబాదీ చికెన్ దమ్ బిర్యానీ అండి. ఎంతో కలర్ఫుల్గా ఎంతో టేస్టీగా ఉండే హైదరాబాదీ చికెన్ దమ్ బిర్యానీ ఇప్పుడు మన ఇంట్లోనే రెడీ చేసేసుకుందాం. మరి అది ఎలా రెడీ చేసుకోవాలి, దానికి కావాల్సిన పదార్థాలు ఏంటి చూద్దామా. మరి ఇంకా వేరే రెస్టారెంట్కి వెళ్ళాల్సిన పనే లేదండి. మన ఇంట్లో పిల్లల బర్త్డే పార్టీస్కి, మన ఇంట్లో పండగలకి చికెన్ దమ్ బిర్యానీకి అండి నేను ఇక్కడ వెడల్పు లాంటి ఒక గిన్నె తీసుకున్నాను. ఎప్పుడైనా దమ్ పెట్టేటప్పుడు కొంచెం ఫ్రీగా ఉండే గిన్నె తీసుకుంటేనే చక్కగా రైస్ అనేది పొడి పొడిగా వస్తుందండి. అందుకని నేను ఇలాంటి వెడల్పు లాంటి ఒక గిన్నె తీసుకున్నాను. ఇక్కడ నేను కేజీన్నర బాస్మతి రైస్కి కేజీ చికెన్ తీసుకున్నానండి. ఒకవేళ మీకు పీసెస్ ఎక్కువ కావాలంటే కేజీన్నర బియ్యాన్ని కూడా కేజీన్నర తీసుకోవచ్చు. నేను ఇక్కడ మాత్రం నాకు పీసెస్ సరిపోతాయని కేజీ చికెన్ తెప్పించానండి. ముందుగా ఒక గిన్నె తీసుకొని శుభ్రంగా కేజీ చికెన్ని ఇట్లా శుభ్రంగా కడిగి పెట్టానండి. పీసెస్ మరీ పెద్ద పీసెస్ కాదు, మరీ చిన్న పీసెస్ కాదండి. ఇట్లా లెగ్ పీసెస్ తీసుకుంటే పిల్లలు ఇష్టంగా పట్టుకొని తినడానికి బాగుంటాయండి. నేను ఇలా లెగ్ పీసెస్ ఈ సైజ్ పీసెస్ తీసుకున్నాను. మనం ఇంట్లో చేసుకున్న రెస్టారెంట్ స్టైల్ లాగే ఉంటుంది, అంతే టేస్ట్ కూడా ఉంటుందండి. ఈ సైజ్ అయితే బాగుంటాయి, సరిపోతుందండి. ఈ శుభ్రంగా ఇందులో వాటర్ లేకుండా గట్టిగా పిండేసి పెట్టుకున్న చికెన్ అండి. ఇందులో అండి ఈ చికెన్కి ఫస్ట్ అల్లం వెల్లిపాయ పేస్ట్ వేసుకుందాం. ఒక గరిట అల్లం వెల్లిపాయ పేస్టు. దీనికి చికెన్కి మాత్రం సరిపోయేంత సాల్ట్ వేసుకున్నాం. కారం ఒక హాఫ్ స్పూన్ కారం వేస్తున్నానండి. చిటికెడు పసుపు అండి. ఈ అల్లం, ఉప్పు, కారం, పసుపు ఇవన్నీ ముక్కలు బాగా పట్టేలాగా బాగా కలుపుకోవాలండి. ఒకసారి ఇదంతా బాగా పడుతుంది, బాగా కలిపేసుకుంటే మూకుడు పెట్టేసుకొని ఆయిల్ పోసేసుకోనండి. ఉల్లిపాయలు అనేవి సన్నగా కట్ చేసుకొని ఆయిల్లో వేపుకోవాలండి. కొంచెం రెడ్ కలర్లో వచ్చేదాకా వేపేసుకొని అవి బిర్యానీలో వేసుకుంటే బిర్యానీ అనేది చాలా టేస్టీగా ఉంటుందండి. కాస్త ఇవి రెడ్ కలర్లో వచ్చేంతవరకు వేపేసుకుందాం. సిమ్లో పెట్టి వేపుకుందామండి. చక్కగా కరకరలాడుతూ వస్తాయి ఈ ఉల్లిపాయ ముక్కలు. ఈ ముక్కలు పట్టేటట్టు బాగా కలిపేసుకున్నాం కదండి. ఇప్పుడు ఇందులోనే మసాలాలన్నీ అన్ని రకాల మసాలాలు వేస్తున్నాం. దాల్చిన చెక్క ఒక 10-15 లవంగాలు, ఒక 2 యాలకులు, బిర్యానీ ఆకులు ఒక 4, మరాఠీ మొగ్గ ఒక 3, కస్తూరి మేతి అండి, కొంచెం అంత షాజీరా. ఇవన్నీ ఇప్పుడు ఇందులో వేసేసుకున్నామండి. ఉల్లిపాయ వేపేసుకొని ఉంచుకున్నాం కదండి. నేను ఈ ఉల్లిపాయ ఈ ఆయిల్తో పాటు వేసేస్తానండి. ఇందులో ఈ రెండు కలిపి వేసేస్తానండి. ఈ ఉల్లిపాయ ఈ ఆయిల్ చాలా టేస్టీగా ఉంటుందండి. బిర్యానీకి అనేది ఎక్స్ట్రా టేస్ట్ వస్తుందండి. నేను దీంతో పాటే వేసుకుంటానండి. నాలుగు పచ్చిమిరపకాయలండి ఇలా చీల్చుకొని వేసుకోవాలండి. శుభ్రంగా కడిగి తరిగి పెట్టుకున్న కొత్తిమీర, శుభ్రంగా కడిగి పెట్టుకున్న పుదీనా, ఇందులోనే ఒక అరకప్పు పెరుగండి, ఒక హాఫ్ దబ్బ నిమ్మకాయ అండి, అలాగే బిర్యానీ మసాలా అండి. ఇది నేను ప్రత్యేకంగా ఇంట్లో తయారు చేసుకున్నాను. అవి ఏమేమి వేసి తయారు చేశానో ఒక వీడియో తీసి పెడతానండి. బిర్యానీ మసాలా ఒక 2 స్పూన్స్ వేసుకుంటాను. ఇవన్నీ ఒకసారి బాగా కలుపుకోవాలండి. ముక్కలన్నిటికీ ఇవన్నీ పట్టేటట్టు చక్కగా కలిపేసుకుందండి. బాగా ఈ మసాలా అంతా బాగా అన్నీ మనం వేసుకునే బాగా పట్టేటట్టు బాగా కలపాలండి. ఈ కలుపుల్లోనే ఉంటుందండి. బాగా కలుపుకుంటే అంతా ముక్కకు అనేది బాగా పడుతుందండి చక్కగా. ఇక అంతా కలిపేసుకున్నామండి. ఇప్పుడు ఒక 2 స్పూన్స్ నెయ్యి కూడా వేసేసుకుందాం. 2 స్పూన్స్ నెయ్యి వేసేసుకుందాం అండి.
నెయ్యి వేసేసుకున్నాం కదండి, ఇది కూడా బాగా కలిపేసేసుకుందాం అండి. ఇక ఇలా ఒక హాఫ్ అన్ అవర్ పక్కన పెట్టేసుకుందాం అండి. చక్కగా నాని ఉప్పు కారం అన్నీ దీన్ని ముక్కగా పట్టి బిర్యానీలో పీసులు చక్కగా బాగుంటాయండి. ఇలా ఒక హాఫ్ అన్ అవర్ పక్కకు వదిలేద్దాం. ఫ్రిడ్జ్లో ఏం అక్కర్లేదండి, బయటే ఉంచేసుకుందాం. బాస్మతి రైస్ అండి, శుభ్రంగా 2 సార్లు కడిగి ఒక హాఫ్ అన్ అవర్ నానబెట్టుకోవాలండి. చక్కగా అప్పుడు నానిపోయి బియ్యం అనేది చక్కగా పొడి పొడిలాడుతూ వస్తుందండి బిర్యానీ అనేది. ఇప్పుడు బాస్మతి రైస్ ఉడికించుకోవాలండి. దానికి ఒక వెడల్పు లాంటి గిన్నె తీసుకొని అందులో వాటర్ పోసుకొని ఉంచుకున్నామండి. ఇప్పుడు ఇందులోనండి మసాలా దినుసులు అండి, లవంగాలు, దాల్చిన చెక్క, బిర్యానీ ఆకు ఇందులో వేసేద్దామండి. ఈ రైస్కి తగ్గట్టు ఉప్పు అండి, తగినంత ఉప్పు, ఈ రైస్కి తగినంత ఉప్పు వేసేస్తున్నాను. అలాగే ఒక గరిటె ఆయిల్ వేసేసుకుందాం. ఈ ఉప్పు ఆయిల్ చక్కగా రైస్కి పడుతుందండి. రైస్ అనేది పొడి పొడి ఆడేటట్టు చేస్తుంది ఆయిల్ వేస్తే. ఇప్పుడు ఈ వాటర్ అన్నీ, ఈ మసాలా దినుసులన్నీ ఇందులో చక్కగా ఈ వాటర్లో మగ్గి ఆ మసాలా దినుసులు ఉన్నంత మసాలా అంతా చక్కగా వాటర్ పట్టి రైస్కి పడుతుందండి. ఇలా మరగనిచ్చేద్దాం వాటరు. ఇందులోకేనండి ఒక 5 లవంగాలు, కొంచెం దాల్చిన చెక్క బాగా దంచుకొని పౌడర్ లాగా ఈ చికెన్ నానబెట్టాం కదండి అందులో వేస్తాను. ఇది బాగా మెత్తగా దంచుకోవాలి. ఇలా ఒక 1 అవర్ నానబెట్టుకున్నాం కదండి ఈ చికెన్ ముక్కలన్నీ. ఇప్పుడు ఇందులోనే మనం నూరుకున్నాం కదా లవంగాలు, దాల్చిన చెక్క మెత్తగా పౌడర్ చేసుకున్నాం, ఇది ఇందులో వేసుకుందాం అండి. చక్కగా ఇది హైదరాబాదీ చికెన్ దమ్ బిర్యానీ అండి. ఎంతో టేస్టీగా ఉంటుంది, చాలా బాగుంటుందండి. ఈ పొడి కూడా వేసేసుకొని కలిపేసుకుందాం. బాగా కలిపేసుకుందాం ఒకసారి. చూడండి ఈ రైస్ అనేది ఈ వాటర్లో ఒక 70% ఉడకాలండి. ఇక 70% ఉడికిపోయిందండి. ఇప్పుడు ముందుగా నానబెట్టుకున్నాం కదండి చికెన్, ఇదంతా 1 అవర్ నానబెట్టుకున్నాం కదా, ఇందులోకి ఈ రైస్ అంతా ఇలా వాటర్ లేకుండా ఉంచేసుకొని ఇలా చల్లేసుకోవాలండి, లేయర్ లేయర్ లాగా. అలాగే ఈ రైస్ అంతటిని ఇలా తీసుకొని వాటర్ లేకుండా తీసేసుకొని ఇట్లా చల్లుకోవాలండి. చక్కగా అంతా పట్టి చక్కగా ఒక్క రకంగా పడుతుందండి అప్పుడు రైస్ అనేది. చూడండి ఇప్పుడు అంతా రైస్ అంతా పర్చేసాం కదా, ఈ గిన్నెని పొయ్యి మీద పెట్టుకుందాం అండి. ఇందులో పైన కాస్త ఆయిల్ చల్లుకోవాలి. పైన కాస్త ఆయిలు, పుదీనా, కొత్తిమీర, కాస్త నెయ్యి, కాస్తంత నెయ్యి ఇవన్నీ వేసేసి క్యాప్ పెట్టి ఒక 45 మినిట్స్ ఉంచాలండి. ఫస్ట్ కొంచెం హైలో, ఆ తర్వాత సిమ్లో పెట్టేసుకుంటే ఇక చికెన్ దమ్ బిర్యానీ రెడీ అయిపోద్దండి. 45 మినిట్స్ ఉంచుదాము. కొంచెం అంతా ఫుడ్ కలర్ కూడా కొంచెం ఫుడ్ కలర్ వేసేసుకుందాం అండి, సరిపోతుంది. 45 మినిట్స్ ఉంచేద్దాం. బిర్యానీ చేయడం రాని వాళ్ళు కూడా ఈ ప్రాసెస్లో చేయండి. ఎంతో ఈజీగా ఇంట్లోనే హైదరాబాదీ చికెన్ దమ్ బిర్యానీ రెడీ చేసుకోవచ్చండి. చూడండి పక్కన ఉండి పొగలంతా వచ్చేస్తుంది. ఇక బిర్యానీ అనేది రెడీ అయిపోయింది. చూడండి బిర్యానీ అంతా ఒకసారి జాగ్రత్తగా పైకి కింది కలుపుకోండి. చూడండి పొడి పొడిలాడుతూ ఎంతో టేస్టీగా ఉండే. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ సబ్స్క్రైబ్, లైక్, షేర్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్.